สวัสดีครับ เช้าวันอาทิตย์ที่ 19 ตุลาคมเนาะครับ ตอนนี้ผมก็อยู่ที่ตลาดนัดโคกระบือ ดงบั้งไฟ อำเภอเมือง จังหวัดสกลนครเนาะครับ เดี๋ยวผมจะพาเข้าไปเบิ่งราคาทางในนะครับ มื้อนี้พ่อค้านายฮ้อยเฮาก็เริ่มเข้ามาคึกคักเนาะครับ หลังจากออกพรรษา เริ่มเกี่ยวข้าวดอเสร็จแล้ว พ่อแม่พี่น้องเฮาก็เริ่มทยอยเข้ามาหาเลือกงัวควาย เข้าไปเลี้ยง เข้าไปขุน เข้าไปกินต่อเฟืองนะครับเนาะ ผู้ใดสนใจอยากได้งัวควายก็เข้ามาเลือกซื้อเลือกหาได้ที่ตลาดนัดโคกระบือ ดงบั้งไฟ อำเภอเมือง จังหวัดสกลนครนะครับเด้อ ซื้อทอดไปซื้อก็ได้ เท่าไหร่ล่ะพ่อนี่ แม่สาวเพิ่นฮ้อง กับของ เก้าปลายนี่ 24,500 เนาะ ลูกเบิ่มครับ นี่ไหวพี่ก่อน ลูกเบิ่มพันล้าน เบิ่มหมดเนี่ย มีใบมีหลอด สูง 130 นะครับ 130 กว่า ถือว่าเป็นแม่บอกแม่พันธุ์ได้เนาะพ่อเนาะ ถือว่าผ่าน หน้าตาได้ แข้งขาได้ เนื้อหนังดี 24,500 แม่นบ่พ่อ ได้มาจักโตครับ ได้มาสองครับ ขายตัวหนึ่งแล้ว เหลือตัวนี้ครับ อนาคตเป็นแม่บอกได้ แม่พันธุ์ได้ครับ ลูกเบิ่มพันล้านนะครับ สวัสดีครับ สวัสดีครับ ได้จักโตแล้ว ยังเลย ยังเลย ครับ ผู้ใดสนใจเอาไปเลี้ยง ไปเข้าคอกเข้าฟาร์มก็ถือว่าใช้ได้ครับ แม่สาวตัวนี้ อายุประมาณปีนิดๆ เนาะพ่อเนาะ ปีนิดๆ เอาไปกินลูกเขาพอดีเลย พอดี พอดีกันปิ๊ก มีเบอร์โทรบ่ครับ มีเบอร์โทรบ่ครับ มีอยู่ 063 063 040 040 6866 6866 เนาะครับเนาะ ผู้ใดนั่นก็ติดต่อสอบถามราคาเพิ่นมานะครับเด้อ ต่อรองกันเอานะครับ ผู้ใดสนใจเอาไปเลี้ยงไปขุนเข้าฟาร์มเข้าคอก แม่บอกแม่พันธุ์ ลูกเบิ่มพันล้านครับ มีใบมีหลอดครบ เอกสารยืนยันตัวตนได้ครับ บ่ใคร่มีเนาะมื้อนี้เนาะ เบิดแล้วบ่พ่อ คือเบิดเท่านี้ทยอยเข้า บ่ใคร่หลาย พ่อมา ของพ่อบ่ได้มาเนาะ มีแต่ขาย ขายกันหมดเลย นี่กูซื้อตัวละจักบาท ขาย มื้อนี้งัวควายบ่หลายปานใดครับ เอาเงินมาบ่ ว่าไป เอ้า ได้นะ เอ้ย ก่อนหมดแล้ว พ่อ สวัสดีครับ ได้จักโตแล้วพ่อ สามโตแล้ว เท่าใดแล้วพ่อ เพิ่นฮ้องเท่าใดตัวนี้ โอ้ พ่อเอาแล้วเนาะ 12 บ่พ่อ 12,500 บ่ครับ โซนนั่นเด้พ่อ พ่อเกาะทางนั้นเพิ่น เพิ่นขายเท่าใดครับนั่น โอ้ย สามสี่โตน่ะ สามโตน่ะบ่ครับ สามโต เออ ควายเลี้ยงเนาะ 40,000 กว่าครับ เพิ่นซื้อไปแล้ว มีเจ้าของแล้ว เพิ่นขายไปแล้วครับ สามโต 40,000 นิดๆ เนาะครับ มีเจ้าของแล้ว มื้อนี้งัวควายบ่เท่าใดครับ ตลาดนัดดงบั้งไฟ อำเภอเมือง จังหวัดสกลนครเนาะครับเนาะ ผู้ใดต้องการได้งัวควายไปเลี้ยงก็มาเลือกซื้อเลือกหาเอาเนาะครับ ที่ตลาดนัดวันอาทิตย์นะครับเนาะ มื้อนี้ก็คือจั่งบ่หลายปานใดครับ งัวควายหรือว่ายังบ่เข้ามาเนาะครับ ส่วนหลายก็เวียดเพิ่นก็ซื้อก็สีดเอาเบิดแล้ว เฮาอยากได้เข้าเลี้ยง เข้าขุน เข้าไปเลี้ยงด้วยเจ้าของ เฮาต้องมาเลือกด้วยตัวเองเนาะครับเนาะ เพื่อความบ่ผิดหวังเนาะครับเนาะ ก็นี่ผมถ่ายทำขึ้นเพื่อให้พ่อแม่พี่น้องเฮาเบิ่งคร่าวๆ เพื่อเป็นการตัดสินใจเนาะครับเนาะ เป็นแนวทางให้พ่อแม่พี่น้องเฮาเปรียบเทียบราคาเบิ่งในมื้อนี้เนาะครับ วันที่ 19 ตุลาคม 2568 เนาะครับ หัวนั่นโหดบ่ครับนั่น กำลังมา รถกำลังเข้ามานะครับเนาะ ของไผครับ โอ้ บ่จักเลยครับ สิตันจือลือดีแท้ ไปขุนเนาะพ่อเนาะ เอาขุนมาแล้วนี่นะ ขุนมาแล้ว เนี่ย ตัวนี้ขายแล้วบ่ครับนี่ ของไผนึกพ่อ บ่เห็นเจ้าของนะครับเนาะ สวัสดีครับ สวัสดีครับ ตัวใดเนาะครับ ได้มาตัวใด บ่ได้ งัวงามผู้ใดเนาะครับ นี่ขายแล้วบ่ งัวงามนี่ เท่าใดแล้วพ่อ สามปลายบ่ อ๋อ เพิ่นฮ้องสามกว่า เจ้าของเพิ่นอยู่ทางใดล่ะ เอ๊ะ บ่ได้ ได้ เอาก็อย่าเพิ่นดอกครับ เพิ่นนกนั่น เท่าใด แม่น้อยเท่าใดเนาะครับนี่ เพิ่นฮ้องเท่าใดครับนี่ เท่าใดครับ 6,500 อ๋อ 30,000 เท่าใดพ่อ ฮะ งัวงามเจ้า 32,000 32,000 โอ้ สูง 145 เนาะ ถือว่าเป็นแม่บอกแม่พันธุ์ได้ โอ้ ขาใหญ่ขนาด 32,000 ตัวนั้นเด้พ่อ ครับ ของไผตัว โอ้โห ตัวนี้ของพ่อ พ่อมาจักตัว มาตัวเดียวนี่ ตัวเดียว ถือว่าใหญ่ครับ ใหญ่หนา จักลูกหยังเนาะพ่อเนาะ จักลูกหยังนะ รู้แต่ว่าบราห์มันแดงเนาะ ครับ บราห์มันแดงนี่ยาก 32,000 นะครับ ถ้าผู้ใดสนใจเป็นแม่บอกแม่พันธุ์ก็ติดต่อพ่อเพิ่นมาเนาะครับเนาะ มีเบอร์โทรบ่ครับพ่อครับ มี ครับ ขอเบอร์โทรหน่อยครับ 08 087 8 8 6 6 6 263 263 เนาะครับ ผู้ใดสนใจก็ติดต่อพ่อเพิ่นมา ครับ อยากได้เอาเข้าไปผสม อยากได้พ่อใดก็ผสมเอาเนาะครับเนาะ ครับผม สายพันธุ์บราห์มันแดงครับ ง่ายๆ ขอบคุณครับพ่อครับ ครับผม เออ ไปละ กระจายไปเรื่อยๆ ครับ ใคร ครับ เฮาขายแล้วก็ตอบว่าขายแล้วก็แค่นั้นแหละ แม่นบ่พ่อ มันมี อยากได้ราคาใดเฮาก็บอกเพิ่น มันก็เพื่อจะถ่ายทอดให้คนที่เพิ่นบ่ได้มีโอกาสมาเบิ่ง ได้รู้ได้เห็นนำเนาะพ่อเนาะ ครับ ครับ ผมก็ถ่ายทำ อันนี้ เพื่อ ไม่ได้ขาย เพื่อเป็นแนวทางโปรโมทตลาดเฮานำแม่นบ่ล่ะ ครับ บางคนยังบ่รู้เลยว่ามีตลาด ผมเคยเอาไปส่งเขา เขาบึงกาฬ บางทีก็ บางคนเพิ่นก็บ่รู้ เอ้า ตลาดดงบั้งไฟก็มีบ่ เพิ่นว่า มีมื้อใดแหน่ เพิ่นก็สอบถามผมมานะ เทื่อเพิ่นก็ติดต่อทางส่วนตัวผม พุธกับอาทิตย์ ครับ วันพุธเนาะ ครับ พุธกับวันอาทิตย์ ครับ โปรโมทให้บ้านเฮาพอได้รู้จักกันไปกว้างขวางไปเรื่อย ครับ ผู้ใดเพิ่นให้ความร่วมมือผมก็นั่นครับ เพิ่นบ่ให้ความร่วมมือเฮาก็บ่อ่อนอัวเพิ่น ครับ ไปแม่ ไปเอาควายขึ้นรถซอยเพิ่นน่ะไปขายนะ เพิ่นมาผู้เดียวเพิ่น ครับ เบิ่งโซนควายน้อยนะครับ เท่าไหร่เนาะครับนี่ สามตัวนี่ ขายแล้วบ่ครับพ่อนี่ สามตัวนี่ พ่อ เท่าไหร่ล่ะนี่ สามตัวนี่เท่าไหร่ ตัวเดียว 11 มันบ่มีทองนั่นแล้ว มันหาทอง ทองนี่แหละ หาทองอยู่นะ อ๋อ เพิ่นอยากได้หมากกะแลงก่อน ตัวนี้ตัวละ 12,000 ใช้ตัวใหญ่ 12,000 อ๋อ ของพ่อ 12,000 ตัวแม่บ่พ่อ โอ้ 12,000 เนาะ แม่ได้ตัวแม่นะ ราคาต่อรองได้ ตัวกลาง ต่อได้ ตัวกลางเด้พ่อ ควายเขาเจ้า อ๋อ ของเพิ่น จักเจ้าของเขาเจ้าไปไหน อ๋อ มันมาอยู่นำกันซื่อๆ ตัวนี้ใกล้กัน หลักใกล้กันเนาะ ลูกหยังล่ะพ่อ พ่อคุ้มฝูงเฮาอะเนาะ เออ แต่ว่าก็พ่อเลี้ยงเนาะ ต่อได้ ถือว่าฮู้เชื่องเนาะ เป็นตาแพงอยู่ พ่อเลี้ยงพ่อหยัง 12,000 ยาว เบอร์โทรเพิ่นบ่มีเนาะครับเนาะ เฮาก็เบิ่งเป็นแนวทาง เป็นแนวทางการตัดสินใจเนาะครับเนาะ งัวควายขนาดนี้ ราคานั้นราคานี้ บางทีเฮาล่ะ ข้อมูลอาจจะบ่ลึกเนาะครับเนาะ ผู้ใดต้องการอยากได้เขาไปเลี้ยง เขาไปขุนก็มาเลือกซื้อเลือกหาด้วยตนเองเนาะครับเนาะ ส่วนร้านจะดีกว่าเนาะครับ ที่ผมก็บ่ได้ข้อมูลที่ลึก จักสายพันธุ์ใด จักอีหยังแหน่ บางทีเพิ่นก็บ่สะดวกที่จะให้เบอร์โทรเนาะครับเนาะ พ่อแม่พี่น้องเฮาที่รับชมก็ต้องเข้าใจเนาะครับ บางทีเฮาไปส่อหรือว่าอ่อนอัวหลาย มันก็เป็นการที่บ่ดีเนาะครับ เพิ่นอาจจะซื้อขาย เพิ่นต่อรองราคากันอยู่ หรือเพิ่นบ่สะดวก ผมก็จะบ่รบกวนนะครับ เบิ่งครับ ตลาดนัดดงบั้งไฟนะครับ มื้อนี้วันอาทิตย์ วันอาทิตย์ที่ 19 เนาะครับ ก็บรรยากาศก็ประมาณนี้นะครับ ยังบ่มีงัวควายหลายปานใด เริ่มทยอยเข้ามาครับ ข้อมูลบางตัวอาจจะบ่ลึกเนาะครับเนาะ บางตัวก็อาจจะได้ข้อมูลที่ชัดเจน บางตัวอาจจะบ่ชัดเจนเนาะครับ ก็ขึ้นอยู่กับเจ้าของควายเพิ่น บางทีเพิ่นบ่อยู่กับควาย เพิ่นก็หาซื้อหาขายหาเลาะคือกันเนาะครับ ผมก็บ่สามารถล่วงลับได้ แต่ที่เฮาจะซื้อมาเลี้ยง ซื้อเข้าคอกเข้าฟาร์ม เฮาต้องมาเลือกด้วยตัวเองเนาะครับ เพื่อบ่เป็นการผิดพลาดเนาะครับเนาะ งัวควายก็ตัวหนึ่งก็หลายบาทเนาะครับ เฮาจะซื้อมั่วๆ หรือซื้อไปแบบบ่นั่น มันก็อาจจะผิดหวังนะครับเนาะ อาจจะบ่ถูกใจเฮาเมื่องัวควายไปถึงคอกแล้ว ผมอยากให้มาเลือกที่ตลาดนัดนะครับ มาเลือกเอา มักตัวใด สีใด เขาขนาดใด บางทีมันอาจจะข้อมูลมันบ่ลึกเนาะครับ เบิ่งครับ ลงใหม่ มาใหม่ครับ สองตัว สองแม่ลูก สองคม 26 26 โอ้ ผู้บ่าว หนูหนุ่ม บ้านนี้เด้อ พ่อของโทรก็บ่ขายได้บ่ ให้ก็ได้ เท่าใดล่ะพ่อฮ้อง เป็นไหมพ่อของก็ 50,000 กำลังต่อรองราคาครับ 40,000 พ่อเงินวิ 26 26,000 พ่อ 50,000 บัด เบิด บัดนาน ของ 50,000 ขาย 40,000 ขาย 55,000 ขาย 26,000 นะครับ ตัวผู้ เบิ่งแม่ลูก แม่ลูกนี่เท่าใดนี่ 10 เท่าใดเนาะนี่ มันดู ไม่รู้นะ ไม่รู้ ไม่รู้ ไม่รู้ว่า 14 14 นะครับ แม่ลูก 14,000 14,000 อ๋อ เบิ่งต่อรองเอาครับ คุยกันได้ เออ ราคาเพิ่นฮ้องซื่อๆดอก เอางัวเฮามาขึ้นนี่เลยเป็นยังไง เออ เออ งัวขึ้น 14,000 นะครับ 14,000 ลูกตัว น่าจะลูกตัวเมีย ลูกตัวเมียนะครับ 14,000 เบิ่งครับ บักผู้นั่นก็ 26 เนาะครับ 26,000 ราคาเพิ่นฮ้อง ฮะ สี่หยัง 14,000 ว้าย 14,000 เอาไปเลี้ยงซะก่อน เออ ใหญ่เป็นเบาก่อน 26 ครับ หัวแล้ว ก็บอกเขาเฮอชมชามแล้ว ยาฉีดตั้งสี่เข็มห้าเข็มแล้ว ยาฉีดห้าเข็มแล้วว่ะ 26 เนาะพ่อเนาะ ราคาฮ้องเนาะ แม่ลูกนี่จะวัดแบบนี้ ต้นถามจะไปก็ 14 ครับ 14,000 ครับ ต้นนั้นนะถามไปได้เท่าไหร่ แม่ลูกเพิ่นฮ้อง โอ้ 54,000 แล้ว แต่แบบ ตัวนี้ 26 นะครับ รอด 5,000 รอด 5,000 จักบาท ขายผิด มันขายผิด รอด 4,500 จักบาท บอก เอาหลุดจาก 4,000 ไล่ไปไล่มาหลุด เอา 44,000 หลุด เจ็ด เพิ่นกำลังต่อรองราคากันนะครับเนาะ เบิ่งใบมันเขียน 18 เออ 18 18 โอ้ย 20 ก็ซื้อเดี๋ยวนี้ 20 สงสัย เออ ต้องคิดดูกัน มีบ่เอิ้นแก้ว 20 น่ะ แม่นบ่ บ่อ้วน 20 นี่ต้องขึ้นซะก่อน คิด 20 อ่ะ เบิ่งนะครับ บรรยากาศตลาดนัดโคกระบือ ท่าแร่ อำเภอเมือง ดงบั้งไฟนะครับ ผิดครับ ลืมข่าวนะครับ เป็นตลาดดงบั้งไฟนะครับ วันอาทิตย์ที่ 19 นะครับ บรรยากาศเพิ่นก็งัวควายก็บ่หลายปานใดนะครับ ตัวละ 12 นี่นี่ครับ ตัวละ 12 แล้วบ่ได้ขายแพงเด้อข้อยน่ะ ตัวละ 12 อยู่ว่ะ 2,000 2,000 สำหรับเช้าวันอาทิตย์ที่ 19 ก็ขอจบไว้เพียงเท่านี้นะครับเนาะ ผู้ใดสนใจงัวควายก็มาเลือกซื้อเลือกหาเอาเด้อครับพี่น้องเด้อ มาเลือกโดยเจ้าของเองเนาะครับ ให้มันถืกตาถืกใจเนาะครับ ในราคามาต่อรองกันอยู่หน้างานเลยนะครับ ผมก็ถ่ายทำเพื่อให้เป็นแนวทางการตัดสินใจของพ่อแม่พี่น้องเฮา ในรู้ว่าราคาตอนนี้มันอยู่ประมาณใด เฮามีเงินมีงบประมาณเท่าใดเนาะครับเนาะ ก็สำหรับมื้อนี้ผมก็ขอจบไว้เพียงเท่านี้นะครับ ขอบคุณสำหรับการติดตามรับชมเนาะครับเนาะ สวัสดีครับ